Halo, guys. Ya, 𠊎講你聽，guys ya. Kita menabur pupuk ya. Ini pupuknya. Biar padinya sehat ya, guys ya. Biar dia berbuah banyak dan juga lebat ya. 千年冬一回。啦啦啦啦啦啦啦。啊，你看佢个晒還吂種kan, guys kan？啊，自家都落肥哦，guys。啦啦啦，啦啦啦啦。啊，這喊到白肥，guys啊。啊，你兜儕mungkin毋知兩班喊到做南吼。Guys啊，啊，inilah. Inilah sosok seorang petani ya, yang kita kerjakan sehari-hari ya. Ah. Kawan你莫講Tampalak聽kawan。佢講，欸，種个兩頭四南樣。你這肥擺落去，呀，pasti佢都出靚哦。愛買有七個籠包kawan。喂，哎。 Yang sawah yang sana, Kak, jangan dulu dimupuk, barang airnya masih belum dimatikan. Oh. Besok baru pupuknya, anu, buang airnya dulu. Yang ini dia ini. La la la, la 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 la. Alai mainnya Kak Rita kawan nah. 無被踢到，該時候。你兜你無買準，係啥？你用買？你看沒用个，沒有水啊。這水吂燥些啥？哦。這燒做个水吂燥哈。Kawan，你係兜儕看到時，你莫講Tampalak聽哦，kawan。知無？該你兜儕看到𠊎啊，這兜買肥樣啊啦，你兜莫講Tampalak聽哦。該佢講，種該兩頭死無樣啊啦，騙人家嘴毋識樣哈。你莫講佢聽哦，kawan。啊，你看該人家啊，這還吂插時啊，吂洗南腳啊，自家都落肥哦，kawan。啊。Jadi, ya, namanya自家kampung tuli hat到ya, kawan ya。這係毋係買一包啊，愛買七包啊。該佢有pembuahan ai，這下搣佢，搣佢大蓬个啦，搣佢靚，搣佢大蓬个。搣佢無大大蓬樣啊啦，kawan。Cuman你兜儕係講看到時咩，莫講𠊎辣過聽了，你莫𠊎辣過了。這就講啊，龍親種个兩頭死無樣了，這就會分佢罵死个，kawan。啊，這買肥買落去kan，燒做自家，燒做不啦。該今日自家看佢賣樣咧，kawan呀。這个水吂燥時啊，吂燥水啊。買个筍个看。係哇？你係買个燥燥个哦？無變哦，kawan，在兩邊，kawan。本日今日个水啊？哈？啊，都用緊會愛死愛死个喏。 Makan ampek-ampek啊。 本該用該多啊，該麼哦？該肥啊，該肥食个緊咯啊。 Itu ambur yang kering-kering itu dulu. Di sana, itu yang beruang, yang sana tuh, ah. Katangko ya, kecak ya. 係吧？看這Kak Rita啊，該空空缺缺，屎朏空空，摎黏緊樣啊。千年當一回。毋愛。 Buangnya kuat-kuat supaya dia tuh terlempar semua. 你kan，你恁樣買kan，𠊎乜用心無？Cuman𠊎kan無變多時頭先。有。該个筍个樣子哪個？Apa mau bantu sian? Ambil di sini aja semua tuh. Jangan terlalu banyak, lihat-lihat, ya, Kak. Ambil lagi nih, mau. 𠊎會處理你轉哦。這全部𠊎會手啊，人講無多。該無都還，該今日都還吂生紅時啊。仰般會多多？哦。𠊎知佢會用臭貓臭貓。你聽𠊎老婆講咩啊？這係恁好个無啊，愛打理好好啊。這恁好个無啊，這愛打理好好樣啊。 Ganti yang mati-matinya ni. Biarlah tanah ni. 無，cuman該本日話，你兜沙話無到這種味。這種無話，無用種法。你兜話，吂學到ilmu pertanian个時，吂學了，仰个法律，仰个法律啊，仰个法啊。這本Tampalak看到，哼，被罵死喲，騙人家嘴毋識樣，總係兩頭死無樣。總係兩頭死無樣，袂肥樣。該5日你看佢變麼个kawan呀？你看佢langsung熝青，langsung了，大大把，大大把。這有hasil，這个種到係講有hasil，乜有分laku成40-50 kilo米啊，這乜有好報賣啊，這。Kalau像這樣形了，自家種到有hasil樣啊。Jadi自家laku乜，自家乜有寄轉去工業兜，分佢4-5 kilo，40 kilo，40 kilo又分佢報下賣。毋係點點个barang utang麵啊，又講utang薄米，又講utang 2 kilo米，成講無半夜。哈，kawan哈，又半夜，換店零哦啊，也不太換店零啊。又講客人家个店，又講utang Indomie，又講減米3 kilo了。這个種有乜laku乜有分到佢哈。該買起个東西呐，分佢40 kilo哈，毋會做麼个啊。哦。這面會點點去个阿張个，得utang米了哈。這阿張尋麼个个哇？幾百樣、300樣呢。你本該个運2016年个都還吂辦手樣，你還又講utang樣。用utang kopi粉白糖，用減米3 kilo了，真棒个。啊，你看啊。啊，這差毋多未肥啊，毋多了，kawan啊。啦啦啦啦啦，啊，你看啊，kawan。啊呀。啊，這就滿足到還有水，愛放燥个，等放燥个水。這差毋多kampung ya. Nah, beginilah aktivitas kita, keseharian kita hidup di kampung ya. Ini untuk sekedar menyambung hidup ya. Jadi di kampung sini ya bertani ya. La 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 la。萬你認得萬，你無理看到萬認得萬。你隻厝分你做三四年，做三四年都還無做好。你隻厝人家買人家五六百千，隻禮拜借鐳借出尾，每日都借鐳。把妹借滴滴啊，每malam minggu借跳板了啊。該人地板，了啊，你打波个東西人地板，你又遽遽去坐啊，坐坐請坐請个啊。攏啦，過買。這話人知啊，樣形啊，樣形啊，這腳啊，愛請佢奶了樣啊。𠊎等加幾隻月，這間三隻零月，這下𠊎種了五個咧，五個咧好啦。一年間panen到10個包，係講這年panen到有20包樣啦。𠊎分吾阿哥，jangan kayak Tampalak modus, mai, cuman bermodus. 𠊎無買土，無買去土个，搞完了頂出了，該下𠊎袂翻土了。自家人無自家，你還你毋知，愛modus下來先啊。你攏講愛modus下來先。你啊，2026年啊，未配都還係modus到。該佢會發个，佢會食个。啦啦啦，啦啦啦啦。阿哥講，打該兩，無兩頭死男樣，你咪tolong成六哪樣啊？你阿哥講个啦。Asal你分佢看到了，佢就掉手啊。佢就會罵啊。像打兩，無兩頭死男樣。佢看你拍錯，一拍無兩頭死錯樣。佢罵我無夠。該晚你無講佢聽，𠊎袂配該晚。該你講佢聽，佢看到又罵我个。該阿哥又罵咯。該本日𠊎拍錯一下，拍連男一下了。佢講咩？拍个無兩條死草樣。欲罵死个𠊎，猛叫分佢罵𠊎啊！這樣袂配樣分佢看到啊！叫罵啊！一擺自家無買佢買東西啊！係啊，搞完啊！係樣自家又買佢啊，又搞佢啊，自家無搞佢。該malahan係講panen到有hasil，該乜自家tetap又分佢50 kilo米啊！該都毋係講無分哈，像該本日樣形啊，一下panen啊，𠊎就擄到佢啊，𠊎就擄到𠊎阿哥啊，該兜𠊎無講擄啊，該兜𠊎無想，𠊎就想，哦，這一panen𠊎分到𠊎阿哥50 kilo，50 kilo樣个。分佢50 kilo個，吂知佢哪賣忒个時啊，分落去啊，佢哪賣忒哇？分佢50 kilo個啊，喊佢搞米啊，佢哪賣忒，佢搞荷蘭樹難轉啊！佢娘个搞荷蘭樹啊！哎，Tampalak，做麼个，𠊎聽講該美人仔教荷蘭手係話講，𠊎愛放kopi樣。該美食个樣，又學當樣嘛，攏又學當樣。萬一無你扶安到下班啊，你有去做事啊？該你扶該一兩下，該你分人頭家吹出去，無賴𠊎啊，無salah𠊎啊。啊，吂好欸，啊嘛慢做事啊。Batasi啊，麼鐵釘啊，鐵錘啊，鋸啊，鑿啊，鏟啊，線啊，愛拿手轉去。今日个頭家毋知了。吂知个kamera照緊佢了，照緊佢靚靚个得啦。啊，乜小李人阿班呀。个頭家請佢食飯Padang飯。傍个，傍三四批荷蘭樹葉，三四批荷蘭樹葉，兩窟豆腐，一窟tempe，過半節，半節个四把刀，四把刀，該四把刀，這把刀啊，該剁豆腐啊，佢敢洗來切起來，切走出來路順个，enaknya樣啊。你死啊！呀，嘛老公食食過了啊，佢就講个頭家恁好了啊。佢就講个頭家恁好了樣，个頭家恁惜佢樣，个頭家盡相信佢樣。毋會有樣个頭家恁好樣，該本日有請𠊎食飯呢。無樣般。恁密屋人會吂知你吼。你做到隻Sandi Irawan个人，恁密屋人吂知吼。三條蕹菜，兩窟tempe，一窟豆腐，半節四把刀。你敢切走出个路順个切啊？人家頭家請佢食飯，enaknya樣啊！幾擺你辦？你參過Tampalak个，照樣好个。你吂好个。惡死啊，辦啊！惡死能當Tampalak个哇！到下轉啊！到下轉一下二啊，到Tampalak，佢就辣哥，辣哥樣對應出，辣哥樣。Masalah尖手咧，會激死啊，個毛子樣吼。Masalah尖手咧哇！你咪幾擺你啊辦？你密屋人呢你？你莫講你𠊎朋友啦，恁密屋人你啊！佢敢講𠊎辣哥啊？𠊎辣哥去尋佢啊！像辣哥樣，對應出辣哥樣。係話𠊎認salah樣，𠊎看salah樣，𠊎把講salah了樣。Masalah尖手了啊！該晡日浸水，浸無腳目恁深啊。佢就講萬一萬當哦，佢講啊，乜幾擺命呢。浸水啊，浸無腳目恁深啊，kawan。浸水都無到腳目啊，你乜知無到腳目，正幾多centi，正4、5 centi啊。該阿姐敲電問佢，佢講辦樣，山口洋浸水係無樣？啊，係話姐萬一萬當，話姐萬一萬當話樣啊。啊，幾擺你也辦。佢話剁盡響來，萬一萬當都有啊。該吂這水浸無腳目恁深啊。你乜知有个意思，kawan。像該兜𠊎無看到，毋會顛倒吼。像該晡日啊，你看該晡日啊，像厲害過深哦，樣啊。過深哦啦，你知幾深哦？20 centi啊，佢就講萬一萬當啊。